ఈ వీడియోలో మనము మహీంద్రా స్కార్పియో ఎన్ గురించి తెలుసుకుందాము. మీరు కూడా ఇన్ కేస్ మహీంద్రా స్కార్పియో ఎన్ కొనాలనుకుంటుంటే, ఆల్రెడీ బుక్ చేసుంటే, లేకపోతే డెలివరీ ఉంటే దగ్గరలోనే కాస్త హోల్డ్ చేయండి, లేకపోతే పోస్ట్‌పోన్ చేయండి. నాకు తెలిసి ఈ ఫేస్ లిఫ్ట్ ఈ మంతే రాబోతుంది. అది కూడా ఆగస్ట్ 15థ్ అనుకుంటున్నాను. వాళ్ళైతే అఫీషియల్‌గా కన్ఫర్మ్ చేయలేదు. బట్ ఐ థింక్ 15థ్ ఈ మంత్‌లో రాబోతుందనమాట. దీంట్లో అయితే చాలా ప్లస్ పాయింట్స్ ఉన్నాయి. మీకు అందరికి తెలిసే ఉంటుంది కదా! దీనికి చాలామంది ఫ్యాన్స్ కూడా ఉన్నారు. దీనికి చాలా ప్లస్ పాయింట్స్ ఉన్నాయి. ఉదాహరణకి ఇది యాక్చువల్ ఎస్యూవీ, లాడర్ ఆన్ ఫ్రేమ్ ఎస్యూవీ. 4 వీల్ డ్రైవ్ క్యాపబిలిటీస్ ఉన్న ఎస్యూవీ. 4x4 ఉందనమాట. మీరు దీన్ని సిటీకైనా, హైవేకైనా ఎలాంటి రోడ్స్‌లో అయినా వాడుకోవచ్చు అనమాట. దాంతోపాటు సీటింగ్ పొజిషన్ చాలా బాగుంది. సీటింగ్ కంఫర్ట్ చాలా బాగుంది. 7 సీటరు, సేఫ్టీ ఉంది. మీకు దీనిపైన పూర్తి వివరాలు కావాలంటే నేను ఫుల్ వీడియో చేశాను. దాన్ని ఒకసారి చూడండి.